అన్నం పెట్టి తిందాము. బజ్జీలు తెచ్చిటే బాగాలేదా? బజ్జీలు తీసుకురాలేదు. గోంగూర పచ్చడి, ఎల్లిపాయ కారం. గోంగూర పచ్చడి ఎల్లిపాయ కారం చేసిందట మా భార్య. సూపర్ ఉంటుంది అయితే. బాగుంటుంది కాదు, మళ్ళీ కారం చేసినావా? మళ్ళీ పచ్చిమిరపకాయలు నాకు పొద్దున్న నుంచి గడగడ గుడగుడ అంటుంది తెలుసు. ఏం తినేటప్పుడు మాట్లాడతారేమి ఇలా తినప్పుడు. ఏం తినేటప్పుడు మాట గడగడ అంటే నాకు ఈ పొద్దున్న నుంచి బాగా ఇబ్బంది పెట్టేస్తుంది. కోసమని ఎంత గొప్ప అలా తినేటప్పుడు డామ్ ఇడుచుకుంటా. ఏది నాకు అట్లా చెయ్యొద్దు తినేటప్పుడు. తినేటప్పుడు చేస్తారా? మనకి ఎప్పుడు చేయాలా? పొద్దున్న నుంచి కడుపులో కూడా గడగడంటుంది. మళ్ళా పొద్దున్న నుంచి కడుపు చెడుపుకుంటున్నా అంటుంటారు. పోయొచ్చేకి ఏమవుతుంది? నాకు అన్నమే తినబుద్ధి కాదు. 2 సార్లు వేసిన నేను, అయినా కూడా కూడా అంటుంది. లేదే ఏమన్నా రాదులే, మనం ఆ పోయింది అన్న తిను. ఎడుసొద్ది ఇంకా తినడానికి అన్నం లేచిపోతాయి ఇక్కడ నుంచి. ఏంటి లేచిపోతా? మనకి ఏగా మనం అట్లా ఫుడ్ పెడుతున్నావు. నిన్న కొడుకు లేచి నైట్ చికెన్ పచ్చిమిరపకాయ పప్పు వేసిన గుడ గడగడ అంటుంది. మళ్ళా తిను తినరు. ఏం తినేటప్పుడు జాంగ్లకి నాకు అట్లా తెలిసేది. వాసన వాసన కాదు ఎప్పో. ఏంది వాసన కాదు? తెలివి ఉండదా నీకు? ఎన్నిసార్లు చెప్పాలి నీకు? ఎన్నిసార్లు చెప్పాలి? తినేటప్పుడు ఇడొద్దు నాకు. మనిషిని వేడనొచ్చి నాకు నచ్చదు అట్లా. సరే నచ్చకుంటే అందా ఇడిసా మన కడుపు మనకు ఇప్పుడు కూడా మన పొద్దున. సర్లే రా ఇక్కడ. వద్దు, నువ్వు డామ్ ఇడొద్దు. ఇడిసానా ఇది కూర్చోడికి రా. డామ్ ఇడిసాను కానీ తినలా వద్దాను పోతాను. తిందిరా నేను పోతాను. నాకే బాంబులు అంటే వాసన కంపనాకం పడుతుంది. జరిగే కూర్చో తిను. మంచి పప్పు చేసినావు, కారం ఉంది, తినడానికి ఏమి. మళ్ళీ పప్పు అన్నాక చేసినావు, మళ్ళీ గుడి కూడా అంటదేమో ఏమి అర్థం కదా నాకు. తిను, నువ్వు తిను తిను. తినేటప్పుడు బాంబులు ఇవి ఇవిడదు అట్లా. మరి ఏమి కదా ఏ వాసన తినేటప్పుడు ఇవిడు అస్సలు. అన్నం కూడా తిన్నట్టు పోతాం. ఎక్కడికి పోతావు? తినబుద్ది అన్నం. ఎవరిపోయి తినపోతారని. ఏమి అంటే గుద్దుగా తినేటప్పుడు ఏదైనా ఎన్నిసార్లు చెప్పాను. నువ్వే తిని నాకు తెలుసు. నాకు తినేటప్పుడు అంటే బాంబు ఇడితే నాకేం మెంటల్ వేస్తుంది. యాడికి పోతున్నావు? తినేటప్పుడు ఇస్తుంది. ఎన్నిసార్లు చెప్పాలా నీకు? మరి కడుపులో గుడు కూడా ఉంటుంది మళ్ళా. పోయి ఏం చెప్పు? ఆ వాసన నేను తట్టుకోలేను. ఏం వాసన తట్టుకోలేను? సరేరా కూర్చో. ఏం తిను, నువ్వు తిను. నాకు వద్దాము, నాకు అన్నమే వద్దు. ఏందన్నా వద్దు? ఏది అక్కడ పెట్టుతావు? ఏమన్నా మనిషి ఏది మనిషి? పిత్తింది తినేటప్పుడు ఎన్నిసార్లు చెప్పాలా? అంటే పిత్తులు వచ్చి పిత్తారా? అంటే తినేటప్పుడే. మరి అప్పుడే వద్దు. మరి ఏం చేయాలి? గబ్బోడు ఆడన్నా. ఏంది గబ్బోడు? నాకు వద్దు, అన్నమే వద్దు. నువ్వే తిను నాకు వద్దు. పిత్తరా పిత్తలే పిత్తలు అంటున్నా కదా.
పిత్తనాక పిత్తనంగా కూర్చో రా ఇటు రా యాడికి పోతున్నావు వాడికి పిత్తరా ఎవరు మీ నాయన పిత్తరా తినేటప్పుడు పెట్టొద్దు. మరి ఇంకెప్పుడు పిత్తరా అందరూ పెడతారు కానీ తినేటప్పుడు పెట్టొద్దు. మరి ఇంకెప్పుడు పిత్తరా తిను తిను ఏమొద్దు ఏమొద్దు ఏమి ఏం తినేటప్పుడు ఎత్తుకుంటే ఎన్నిసార్లు చెప్పాలా నీకు? ఎన్నిసార్లు చెప్పాలా ఎన్నిసార్లు చెప్పాలా? ఎందుకు తింటామని చెప్పారు నాకు. ఫోదింగ్ అన్నం తినపోయి ఏంటి పోదు నాకు వద్దు తిన్నువే అన్నం. ఏంటి తినా అమ్మా ఇంతకాలం తిస్తే ఏడన్నా అన్నం పెట్టబోతుంది ఏడన్నా మరి అడిగిపోతుంది. చీ వద్దు తిన్నువే తిని వద్దప్ప. నీ పిత్తులకి నీకు దండం. ఏంటికి అంతలాగా ఇట్లా పిత్తారు ఏడన్నా కూడా తినలేదు పక్కన వాళ్ళు. ఏం కాదు తిను. నాకు తినలేను అబ్బాయి. తిన్నప్పుడు పిత్తున్నట్లున్నావు. పిత్తలే తిను పిత్తన తిను. వద్దుపా నేను మంచి చెప్తే నేను తిను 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 నేను తినిపించాలా? ఆ చేతులతో నేను తినిపిస్తాను. నాకు ఆ చేతులతో అవసరం లేదు. నేను తినిపిస్తే బాగా తినిపిస్తాను అన్నమాట. వద్దా నాకు వద్దు చేతి నేను తినిపి నా మాట ఆ చేతులు కడుకొచ్చుకో. పిత్తి తినడానికి చేతులు కడుకోవడానికి తేడా నేను తినిపిస్తాను నీకు. నాకు నువ్వే నేను తినిపిస్తా. నాకు వద్దు. నాకు నా చేతులు ఉన్నాయి. ఏమి ఏం నాకు వాసనకి తిన్నట్ట పోతాను. యాడి పోతావు? నాకు వద్దు తీ. ఏంది అట్లా విత్తున్నావు? ఇంకేట పెట్టాలా? మరి పొద్దున్న నుంచి గడగడ గుడగుడ గడగడ బాంబులు నీకు బాత్రూమ్ పొద్దునమైనా మధ్యాహ్నమైనా సాయంత్రమైనా అయినా 2-3 సార్లు వచ్చింది. ఏంది అట్లా విత్తున్నావు? మరి నువ్వు అట్లా చేసినావు. అన్నం తినలా వద్దా? కోడిగుడ్ల కూర చేసినావు. కోడిగుడ్లు లోపల నీళ్ళ ఉండదు. తిన్నావు కాబట్టి నువ్వు పిత్తున్నావు. మేము తినలేదు కాబట్టి ప్రశాంతం తిట్టి బాంబు పెడుతున్నావు. ఎటు పోతుంది అన్నం? ఏంటి పోదా? నేను పోతానబ్బా. పోతావు? నీ చేతిలో నాకు తినలే అయిపోయా. నాకు వద్దంటే పోతావు? నాకు చాలు. ఈ పిత్తులకి నాకు అన్నం తినలేను. ఇవాళ కడుపు ఎండినట్లే నాకు వాసనకి. వద్దులే వద్దు. నేను పోతాను. ఇప్పుడు నాకు వల్ల నాకు వద్దు. తెలుగు అట్టేట్టు విత్తుతారు ఏడన్నా. అవు తింటాది ఎట్టప్పుడు ఎట్లా ఇడాలని కూడా తెల్లా. కానీ మళ్ళీ పిత్తనే కదా. ప్రామిస్ అంటే ఎత్తు కదా. ప్రామిస్ ఎవరు తెలుసా బాగా వచ్చేది. బండ మీద ఒట్టే చెప్తున్నా. ఈ నల్ల బండ మీద ఒట్టు. మనం వచ్చి నల్ల బండ మీద ఒట్టు. నేను తినిపిస్తా. నాకు వద్దు. నేనే తింటా. నువ్వే తింటావా? తిను తిను. తింటాడే. నీకేమి తినబెట్టినావు? నాకు వద్దు. ఆకలి కాదు. నాకు ఆకలి కాదు. ఏం కాదు. నువ్వు తింటా. నాకు ఆకలి కాదు. నువ్వు తింటావు నాకు తెలుసు. నువ్వు తింటా. తిను. తిన్నాను. నేను తినా చెప్పా. ఏమి అక్కడికి ఎట్లా పిత్తుతావు? ఏడన్నా మంచి నువ్వు ఎత్తరన్నా అడన్నా తినలా వద్దా? నేను పోతాను. నేను కడుక్కొని వేడిస్తాను. నాకు తినలేను. ఏది తినలేవు? అతనికి ఎట్లా పిత్తుతా? ఏడన్నా మంచి ఇట్లా నిలబడి నిలబడు. ఇట్లా నువ్వు ఏమి నాకు వద్దు. ఏమి నాకు వల్ల సగం మంది తినిపోకూడదు. నాకు వద్దు అబ్బాయి. నాకు వద్దు. నా పోతా. ఫ్రాంక్ కూడా చేస్తాను మీరు. ఇట్లా వస్తున్నాయి మళ్ళా చేస్తున్నా. నువ్వు ఎట్లా రియాక్షన్ అవుతావు? పిత్తులంటే పడవు కదా. ఎట్లా రియాక్షన్ అవుతావు అని అలా వీడియో పెట్టేది కూడా. మూల కూడా ఇక్కడ చూడి. ఇక్కడ చూడి. ఇక్కడ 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 కాదు. అక్కడ అక్కడ గూట్లో పెట్టాడు. ఎందుకు అబద్ధాలు చెప్తావు? ప్రాంక్ యాడ్ చేస్తున్నావు. యాడ్ పెట్టిన కెమెరా పెట్టాడు. అది చూడ. అక్కడ కాదు. ఇక్కడ ఇక్కడ
అలాగే కనబడుతుందా? సౌండ్ ఎట్లా వస్తుంది? సౌండ్ వస్తుందా కదా, ఎట్లా వస్తుంది కానీ. హాయ్ చెప్పు వ్యూవర్స్ కన్నాకి. ఏదో అన్నీ తినేటప్పుడు గలీజ్ పిత్తులు విత్తనా నాకు అన్నమే పోకుంది. హాయ్ వ్యూవర్స్, ఈరోజు అయితే అదే పిత్తలది ప్రాంక్ చేశాను అన్న మా వైఫైనా ఎట్లా రియాక్ట్ అవుతాను. ఎప్పుడన్నా ఇంట్లో ఉన్నప్పుడు డర్ అన్నప్పుడు రియాక్ట్ అవుతానని పాడేసుకుంటా. అందుకోసం ఎట్లా రియాక్ట్ అవుతానని చేశాను. ప్రాంక్ చేస్తే ఫుల్ ఇంకా అయితే మాట్లాడు మాట్లాడు. నాకు ఆ వాసనకి మాటలు కూడా రావు. సర్లే మాట్లాడు. హాయ్ వర్స్, బాగున్నారా? మా ప్రాంక్స్ చూస్తూ ఉండండి, వీడియోలు చాలా చాలా బాగుంటాయి. ఇంకా కామెడీ ఎంటర్టైన్మెంట్ బాగానే చేస్తాం, చూస్తూ ఉండండి. బాయ్. సబ్స్క్రైబ్ చేసుకోండి, లైక్ సబ్స్క్రైబ్ మాత్రం ఖచ్చితంగా చేసుకోండి. పక్కన బెల్ గంట మాత్రం మర్చిపోకుండా క్లిక్ చేయండి. ఎందుకంటే మేము పెట్టే వీడియోస్ మీకు త్వరగా నోటిఫికేషన్ రూపంలో వస్తుంటది. ప్లీజ్ మీ సపోర్ట్ మాకు చాలా కావాలి. సపోర్ట్ చేయండి ప్లీజ్. సబ్స్క్రైబ్ చేసుకోండి, సపోర్ట్ చేయండి, అలాగే షేర్ చేయండి.